어서 오십시오. 환영입니다. 서삼도 신영복 선생. 독서는 삼독입니다. 야, 아이폰 10 좋다. 고성일 교수님 사진이 있는데 보시죠. 그거보다 책이 많아서 제 책은 이렇게 이중 수납되어 있잖아요. 아시겠죠? 받침 만들어서 포맥스 재질로. 뒤에다가 수납을 많이 하려고 그렇게 원래 힘줘서 갖추기도 하고. 네. 책 사이즈별로 사이즈 좀씩 다르게 해놨어요. 네. 이렇게 많은 책을 몇 번씩 읽었다니 참 대단해. 전화를 블루투스에 연결해놨더니 안녕하세요. 예, 안녕하세요. 아, 예, 좋습니다. 예. 네, 알겠습니다. 제가 그 시간에 8시 반에 내일 저기 사무실에서 앞뵙죠? 예. 예. 아닙니다. 뭐, 일부러 무리하실 필요 없고, 제가, 사정이 안 되면 좀 늦더라도 괜찮습니다. 예. 제가 일찍 출근하니까, 예. 네네네. 네, 고맙습니다. 내일 뵙겠습니다. 소리가 아주 잘 나요. 네. 이 하여튼 앰프 추천은 최고였어요. 빌 클린턴 것도 있어. 네, 제가 나름대로 참 그 의미 있게 읽었던 저것 때문에 클린턴을 좀 이해했었죠. 그리고 오드리 헵번 수집가고. 뭐 오드리 헵번이니 마릴린 먼로니 뭐 걔네들은 그런 것도 잘 만들죠. 네, 이게 제가 이 신영국 선생님 마지막 생신 선물로 이것 드렸었는데 똑같은 거 샀어요. 여기 보니까 좋더라고요. 그냥 사진만 봐도.
오드리 헵번이 제 아버지랑 동갑입니다. 안네 프랑크랑도 동갑입니다. 그 안네 프랑크라든가 오드리 헵번은 이렇게 일찍 세상을 떴는데 제 아버지는 아직도 건강하셔가지고 다 역사 그 어떤 그런 비교하면서 예. 삶에 대한 어떤 생각들을 많이 해요. 멋져요. 아주 뭐 이쁘게 꾸며놨네. 등 같은 거 살려고 을지로 전자상가 전등상가 하는 거. 제 차가 좋아하죠, 김혜경. 그렇죠. 와이프가 센스가 있어서. 박순대 박사님 아니었으면 제가 아직 총각일지도 모르겠다는 생각이 드는데. 총각이 좋은 건지. 그래서 이제 여기를 네. 지금 상상마당이라는 이름을 상상바다. 붙였는데, 상상바다. 네. 그 상상마당은 그 애들 그 놀이터가 상상마당이었죠. 네. 상상바다라는 이름이 어떻게 해서 생긴 거예요? 그러니까 일단 그 상상할 수 있는 모든 것을 다 받아내겠다는 철학으로 만든 건데, 그러니까 바다는 이중적인 거죠. 예. 받아준다는 거하고 바다 아니면 실제로 C나 오션 같은 거 말고 예. 제가 생각할 때 받아주겠다는 그런 의미로 제가 아직 생각하지 못하는 남들의 생각도 다 받아주는 어떤 좋은 출판. 그러니까 좋은 출판이라기보다 저를 뛰어넘는 상상력을 새로운 저자들, 이를테면 우리 어린이가 될 수도 있고 저보다는 주로 젊은 사람들이 되고 생각이 젊은 사람들, 나이보다도 저보다 생각이 젊은 사람들만 상대하면서 그들의 상상을 받아내겠다는 철학으로 책을 만들어 보려고. 예. 그러니까 저급하게 생각하지 않고 올해는 절대 책을 만들지 않겠다는 선언을 했어요. 다시 그러니까 출판계로 돌아가는 거네요. 그렇게 됐습니다. 금을 못 떠나네. 근데 어떻게 뭐 그동안에 또 많은 책도 읽고 그러셨으니까 괜찮을 것 같긴 한데, 요즘에 보니까 그 페이스북 그 친구 중에 우일문 선생이라고 있어요. 예. 아세요? 알고 제 친구는 아닙니다. 어느 분인지는 알고. 제가 주로 페이스북 그렇군요. 친구를 아는 사람, 원래 알던 사람 위주로 친구하다 보니까. 그분도 뭐 그 1인 그 출판사를 하는 분인데, 원래가 신문에 이제 기고도 하고 그러던 분이고 하다가 보니까 이제 본인이 뭐 책을 쓰신 것도 많고, 그다음에 이제 뭐 출판계에서 계속 계시면서 그렇게 활동을 하시다가 이번에 이제 책을 냈는데, 책 제목이 충격적이에요. 시시한 역사. 아버지. 본 것 같습니다. 근데 이 모든 사람들의 그 대중의 삶이라는 게 다 시시하잖아요. 뭐 실제로 알고 보면 그 이 위대한 아버지들도 많지만 그 아버지들은 역사 속에서는 아주 그 시시한 인물로 살다가 이름도 없이 사라지고 그러는데, 그 아버지를 굉장히 그 위대하게 만드셨더라고요, 우 선생이. 책을 한번 봐야겠네요. 책이 기가 막힙니다. 제목만 이렇게 광고로 뜨는 거 살짝 봤습니다. 그거는 정말 많은 사람들이 읽어야 될 것 같고, 그래서 안 선생이 그 이런 뭐 또 작업을 한다고 하니까 제일 먼저 생각나는 거가, 안 선생이 글을 쓰면은 직접 쓰면은 또 그런 멋있는 작업을 할 수 있을 것 같다는 생각이 들더라고요. 용기 주셔서 감사하고 또 생각을, 그러니까 이를테면은 저희 집안이 장수 집안이잖아요. 그러니까 조급하게 생각 안 하는 약간 건방진 게 있어요. 내가 아직 아주 어리다. 그러니까 내가 아직 더 공부할 게 필요하다. 또 어머니에 대해서, 제가 어머니 돌아가시고 365일 동안 어머니에 대한 기록을 남긴 게 있는데, 거기에 출판되려다가 말았던 사연도 좀 있고, 근데 아버지가 아직 건강하신 90대 노인이지만 아버지가 만약에 돌아가신다면은 우리 집안 소사 같은 거를 뭐 만화 같은 걸로 작가랑 해서 만들어 볼까 이런 생각도 하고 있고요. 비슷한 생각이. 그건 뭐 나중에 그렇게 하면 되겠고, 그 뭐 살아계신 동안에도 뭐 충분히 그 좋은 글들이 나올 것 같아요. 제 아버지가 별로 자녀들한테 좋은 아버지 느낌이 별로 없어서 얘기하다 보면 아버지가 싫어하실 책이 될 것 같기도 하고,
저는 정직하게 쓰고 싶은데 그 세대에. 아, 그거 괜찮죠. 아, 그래요? 아, 괜찮죠. 그런 모습을 그대로 그 써주는 것도 좋지. 나는 좀 그 빌 게이츠도 뭐 우리나라에서 이렇게 그 저 뭐 위인전 같은 게 나오고 그랬고 뭐 그 요즘에 위인전이라는 게 뭐 그렇게 특별한 건 아니잖아요. 뭐 안철수 위인전도 있는데 난 그거 보고 좀 쇼크 먹었는데 그러면서 이제 그 빌 게이츠 말고 빌 게이츠의 적수라고 할 수 있는 스티브 잡스의 그 책을 봤어요. 네. 그러면서 좀 느낀 것 중에 하나는 스티브 잡스도 뭐 어떻게 보면 큰 인물이면서도 네. 참 잘게 살았다고 하는 생각을 할 때가 있었어요. 이유는 뭐냐면 그 사람이 자기에 관한 책을 지가 감수하고 죽었잖아요. 네. 그게 뭐야? 아, 쓰레기지. 그런 면에서 자기 검열을 별로 바람직하지 않는. 그건 쓰레기죠. 한마디로 말해서. 그렇게. 그 사람이 원래 뭐 인간성이 원래 그 좋은 사람도 아니기는 하고 또 그 딸을 책임 없이 낳아놓고서 자기 딸 아니라고 그 우기던 사람이라서 뭐 그렇게 뭐 좋게 보던 사람은 아니지만 또 그런 거 보면서 상당히 좀 찝찝했던 적이 있어요. 근데 어쨌든 사실에 의거해서 쓰이는 글은 다 괜찮다고 생각이 들어요. 글이라고 하는 거가 그 거짓을 담는 순간에 이미 그게 글답지 않아지기 때문에 그냥 뭐 느끼는 대로 네. 쓰면 되는 거니까. 그런 의미에서 보면 어찌 보면은 글짓기보다는 글쓰기란 말이 더 이쁜 말이고. 그렇죠. 네. 특히 그 안 선생이 좋은 글을 쓸 수 있는 거가 뭐 몇 가지 그 요인이 있겠지만 일단은 워낙 많은 책을 읽어서 바탕이 좋고 그 다음에 이제 아주 타고난 그 이 유머 감각이 있잖아요. 거기에다가 그 특히 이제 그 수필류의 글을 쓸 때 그 최고의 덕목이라고 하는 거가 솔직함인데 엄청나게 솔직하잖아요. 사실 나도 글 쓸 때는 굉장히 솔직하려고 노력하는 사람인데 가끔 가다가 안 선생이 쓴 글 보면은 이건 내가 쓰고는 싶었지만 차마 못 썼던 건데 거기 그런 게 있더라고요. 참았어요. 네. 근데 이제 그런 글들이 살아있는 글이거든요. 네. 정말 나는 어떤 뭐 자기 자신에 관한 글을 쓰면서 그 부끄러운 게 있을 때 그걸 그대로 써가지고 그 글을 읽는 사람이 얼굴이 뻘겋게 달아올라야 그게 정말 그 마음이 잘 전해진 거라고 생각이 든다고. 그리고 뭐 세상 모든 사람들이 다 뭐 그런 부끄러움은 다 간직하고 사는 거 아니에요? 네. 네. 좋습니다. 그러니까 안 선생이 남의 책을 내는 것도 괜찮겠지만 스스로의 책을 내는 게 좋을 것 같고 특히 뭐 충분한 시간을 가지고 기다렸다가 책을 출판한다고 하는 얘기를 들으니까 뭐 그 시간 동안에 자기 생각을 정리해 가지고 내는 것도 괜찮겠고 특히 페이스북에 이 써놓은 그 많은 글들을 모아서 묶어도 될 거라고 생각이 들어요. 네. 용기를 내서 정리하면. 그거 한번 뭐 그래서 뭐 사파 넣고 아니면 또 뭐 사진 같은 거 좀 곁들이고 해가지고서 그리고 또 뭐 그 당시에는 그 글 쓰는 당시에는 생각하지 못했던 글들을 그 이후에 뭔가 이렇게 그 생각이 난 것도 있을 테고 또는 그 페이스북에 달린 댓글들을 보면은 거기에서 트리거링 되는 그 수많은 그 사고들이 또 있을 거라고요. 뭐 그런 걸 가지고 묶으면은 그 우일문 선생님 글과 비슷한 그러니까 뭐 이 주제나 그 소재 자체는 다르지만 그 이 훌륭한 책이라고 하는 그런 의미에서는
똑같이 그 훌륭한 책이 될 수 있을 것 같아요. 네. 살아있는. 한번 용기를 내서 네. 그게 뭐 사실 제가 박성효가 처음 만났을 때보다 제가 그 나이보다 훨씬 많은 나이가 됐잖아요. 벌써 그렇게 된 거예요? 참 오래됐어요. 예. 차. 예. 아, 그럼 몇 년이에요? 그 한글과 컴퓨터에 들어온 게? 우리가 뭐 하여튼 90년대